생강에는 건강에 좋은 많은 특성이 있다. 자, 샐러드 드레싱 또는 심지어 디저트로도 식단에 쉽게 추가할 수 있다. 또한 이 뿌리 줄기는 여러 가지 기침 치료제의 훌륭한 기본 재료가 된다. 생강 기침 치료제는 맛이 훌륭할 뿐 아니라 항균, 항바이러스 및 건강의 여러 이점을 선사하는 천연 거담제의 역할을 한다. 오늘은 매우 빠른 시간 내로 불편함을 완화할 수 있는 생강 기침 요법 6가지를 소개하고자 한다. 생강에 대하여 생강은 매우 강력한 뿌리 식물이다. 생강은 함유된 특성으로 인해 다양한 질병에 가장 좋은 치료제가 된다. 또한 함유된 영양분의 숫자로 인해 기침 치료에 두드러진 역할을 한다. 생강은 소화에 훌륭하므로 기침 치료제로 이를 섭취하면 위장에도 도움이 된다. 또한 위장 염증과 가스를 줄인다. 생강의 향과 풍미는 진저롤, 쇼가올로 알려진 오일로 인해 나타난다. 또한 비타민 B6, C 및 칼륨, 마그네슘과 같은 미네랄을 포함하고 있다. 생강의 리놀레산과 단백질 분해 효소는 질병으로부터 신체를 보호할 뿐 아니라 면역계를 강화하는 데 필요한 미량 원소이다. 생강 기침 치료제를 만드는 방법 6가지 1. 생강차 재료 신선한 생강 3숟갈물 1컵 얇게 썬 레몬 1조각 100% 순수 벌꿀 2분의 1숟갈 방법. 먼저 생강을 얇게 썬 다음 뜨거운 물 1컵에 넣는다. 레몬과 꿀을 추가한다. 모든 재료가 하나가 되도록 잘 저어준다. 마지막으로 5분간 우려낸 뒤 섭취한다. 2. 생강 기침 치료제 꿀 인퓨전 재료물 4컵 껍질을 제거하고 다진 생강 뿌리 1개 꿀 1작은술 레몬즙 2숟갈 방법 가장 먼저 냄비에 물을 끓인다. 생강을 넣고 10분간 끓인다. 이제 10분간 더 우려낸다. 차를 걸러내고 컵에 담아낸다. 레몬즙과 꿀을 첨가한다. 기침이 있을 때 하루에 3에서 4잔을 마시자. 마지막 잔에 자기 전에 마시는 것이 좋다. 3. 생강 기침 치료제 꿀과 레몬 재료 껍질을 벗겨 매우 가늘게 썰어둔 신선한 생강 뿌리 2분의 1개 씻어서 얇게 썬 작은 레몬 2개 꿀 1숟갈. 방법 우선 미리 소독한 유리 용기에 생강 1겹과 그 위에 레몬 1겹을 깔아준다. 꿀을 넣고 하룻밤 동안 그대로 둔다. 완성된 시럽 1숟갈을 하루에 3에서 4회씩 섭취한다. 맛이 너무 강하다면 따뜻한 물을 조금 넣어 중화할 수 있다. 이 시럽은 냉장고에서 최대 4개월간 보관할 수 있다. 4. 생강가루 기침 치료제 생강가루에는 향과 맛이 농축되어 있다. 또한 캡슐에 넣어 삼킬 수 있는 특정 약물의 대안이다. 생강가루는 음식의 맛을 내는 데 좋다. 수프, 육류, 소스, 생선 또는 퓨레에 2분의 1숟갈을 추가할 수도 있다. 재료물 2컵 생강가루 2숟갈 레몬 또는 오렌지 2분의 1개의 즙꿀 1숟갈 방법 먼저 물을 끓인 뒤 생강가루를 추가한다. 잘 섞는다. 물이 적당히 따뜻해질 때까지 우려낸다. 차를 걸러내고 레몬과 오렌지 중 원하는 과일의 즙과 꿀을 추가한다. 5. 생강 기침 치료제 홍차 재료 홍차 2숟갈 껍질을 벗겨 가늘게 썰어둔 생강 1작은술 4등분으로 나눈 레몬 1개물 4컵 100% 순수 벌꿀 1숟갈. 방법 먼저 물을 끓인다. 생강과 레몬을 넣고 5분간 우려낸다. 불을 끄고 홍차와 꿀을 첨가한다. 15분간 더 우려낸 뒤 차를 걸러낸다. 하루에 2컵을 섭취하자. 특히 저녁에 마시면 좋다. 6. 생강 기침 치료제 꿀과 에키네이셔 재료 에키네이셔
뿌리 또는 잎 2작은 술 얇게 썬 신선한 생강 1작은 술물 4컵 방법 먼저 물을 데우고 끓으면 생강과 에키네이션을 넣는다. 뚜껑을 덮고 불을 끈 뒤 15분간 우려낸다. 15분이 지나면 차를 걸러내고 섭취하자. 목에 수분을 공급하고 자극을 줄이고 기침을 가라앉히기 위해 하루에 3회씩 이 차를 섭취할 수 있다.